เรียนหนังสือนี่ เอฟซีอีหยังเขาเว้าเรื่องว่าข่อยกักขังลูกนี่เนาะ ทำไมเอาลูกไปกักขังไว้แบบนั้น เพิ่นว่า ปล่อยโรงเรียนก็ไม่ได้ไป เพื่อนฝูงก็ไม่ได้เจอ เจ้าใช้คำว่ากักขัง ข่อยก็อยู่นำลูกข่อย กับผัวข่อย อยู่ในพื้นที่ส่วนบุคคล ข่อยจะไปอยู่กับไผ ลูกข่อย ข่อยถามแหน่ ทางครูเซาตอแหลถอเรื่องลิงไปโรงเรียน เอามาหากินคักหลาย เจ้า ข่อยสิบอกไว้ให้เจ้าเด้อ ตั๋วคนเว้าไปซื่อๆ เรื่องเรียนหนังสือ เอาเป็นว่าอยากเบิ่ง ถ้าเบิ่งเอา เฮ้ย บ่มึงไปเพเขาไปมึงดอก อีบ้า แทนที่ถ้ารักลูกจริงป่ะ รักบ่รักแล้วแต่สูหนี หนี หนี เซ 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 ยอมรับว่าฮักลูกอยู่ ขี้กูนี่ ทำไมไม่วางแผนอนาคตให้ลูก ถ้าข่อยมีเนี่ยนะ เนาะ ไปอยู่ไทยดีกว่าไหมน้องมนต์ ดี อยู่ไทยดีกว่า ดีกว่าอีหลี สะดวกสบาย อีห่าไหนถาม กูอยากเห็นหน้ามันเด้ จะไปสักจะไป ดีกว่าอีหลี ถามมันตั้งแต่สิมาบ่มา มันเว้าอยู่ 8 ปี 8 ชาติ มันยังบอกว่ามันบ่มา 4,000 ทางเฮือนเป็นหลังมัน 4,500 ถึง มันบ่มีเงิน แต่มันถามอยู่นี่ลำดีลำไร 8,000 หมื่นบัดนี้ เอ้ย เอาไปเอามา นี่ท่านบ่ผู้คนถามก็ได้เว้าแล้ว มึงมาตอบสิ หาแนวมาเว้า มาชี้แจง มาอธิบายให้คน พอได้คลิป พอได้คนมามึง พอได้คลิป พอได้ค่าข้าวค่าน้ำพี่น้อง เอ้ย อย่าไปมึงข้อปอดมันเด้อ แต่ค่าไฟเขาไม่ได้เป็นแบบ มองค่ำมันก็กินมกสมองกับพ่อมัน มันสิมากินแต่มาม่า ยังมื้อหนึ่งมันจักเถื่อมานากินข้าวน่ะ แดกยังกะแดกโลด เอามึงเงินไปแลก เลี้ยงลูกมันเขาจะไปเรียกขู่เรียกทางเว้าใส่เนาะ ไร้สาระตอบมันเถอะ เอาไปเรื่องนั้น ไร้สาระสู้กำลังตอบตัว มึงอย่ามาเว้าถอด สู้ต้องเว้า เพราะว่าสู้บ่มีอันคลิปที่เฮ็ด นอกจากมานั่งเถียงคอมเมนต์ บ่มีคอมเมนต์ซ้ำ สู้สร้างเรื่องเอง ถามเองตอบเอง จะเอาไปลาวก็ได้ อีห่า เรียนอยู่ผีปาต้าพุ่นนี้ ประเทศลาวเขาเปิดเทอมวันที่ 1 กันยา ไปอันนี้ซะก่อน ถ้าข่อยไปนี่ ถ้ายังบ่ทันละเปิดเทอมก็ซ่าง โอ้ย มึงสิมาหยัง นี่ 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 เรื่องพิเศษนี่เข้าตอนไหนก็ได้ ออกตอนไหนก็ได้ โอ้ย ไป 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 ไปเรียนอยู่ผีปาต้า ไป นี่ นี่ อย่ามาหาเว้าอยู่นี่ ไป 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 ถ้าเฮาไปนี่ลูกยังบ่ทันเข้าโรงเรียน กูได้เสียมึงก็เป็นลิง เป็นข้าง เป็นหมา เป็นแมวเท่านั้นล่ะ พ่อเขาต้องเปิดโรงเรียนแล้วนะ เขาก็ต้องเอาไป ไปนี่ อีห่า อย่ามาหาขี้โม้อยู่นี่เซะ แม่น เอาไปฝึกก่อนเรียน ให้เขามีหมู่จุดตรงนี้ก่อน เหตุผลมันอยู่ในใจ เอาเวลาของเอฟซีที่แบบประสงค์ร้ายประสงค์ดีหั่นนะ ดูแลตัวเองก่อนเด้อค่ะ เรื่องอาหารการกินคือกัน มีกินอะไรคนทุกข์ ข่อยสิบอกไว้ให้เด้อ ขอแต่เขามีกิน เขาบ่ได้ฮู้แต่ว่าเขาสิเป็นโรคอันนั้นโรคอันนี้โรคอันนี้สิเข้ามา เขาฮู้แต่ว่าเขาอิ่มท้องนอนหลับ คนทุกข์นั่น แม่น แต่คนรวยเขาสิคิดว่ามื้อนี้กูสิซื้อหยังมากิน เออ แต่ละมึงก็อยู่ตามภาษามึง มึงสิทุกข์สิรวยแล้วแต่มึง บ่ต้องออกมาเว้า อันนี้มึงออกมาเรียกร้องความเห็นอกเห็นใจจากสังคม มึงอยากได้เงินจากสังคม กูสิได้หยังกินเนาะ เข้าใจบ่ ต่างกันเหลือเกินว่าซั่น ความหมายนั่นน่ะ มีเงินกับบ่มีเงิน คนแบบมึงนั่นน่ะ แล้วก็บ่ต้องมาว่า โอ้ กันดูถูกคนมากมาย โอ้ ซอรี่นะคะ เสียใจด้วยนะคะ เอ้ย ซอรี่ ปากแบบนี้ก็บ่เคยดูถูกคนก่อนจ้ะ บ่เคยดูถูกบ่ค่ะจ้า ให้ฉันก่อนค่ะ ฉันจะได้ด่ากลับค่ะ จ้า ลองยุติ มันยังออกมาด่าฉันเลย จ้า หนูสิยอม คนชั่วมันบ่ยอมรับความจริงดอกหนู ฉันยังไม่ได้ตีสนิทกับมัน ด่าร้าย แค่มาดู มึงจะมาตีสนิทกับกูได้ไง มึงไม่ใช่เพื่อนกู เข้าใจด้วยนะคะ ถ้าว่าฉันไม่ดีนะ คนดีออกมานั่งด่าคนไม่ดี มึงไม่ใช่เพื่อนกู กูจะไปตีสนิทกับมึงทำไม ด่าร้าย ดีว่าซั่น อีขี้โกง ตอแหล เออ ถ้าบ่ถืกใจ ล่วงโลก เออ คือข่อยมันบ่ถืกใจคนหลายๆคน บ่ขาดข้าวขาดน้ำในเฮือนก็พอแล้ว ลูกข่อยถึงข่อยสิทุกข์สิยาก มันก็บ่ได้ขาดนม มันก็ได้กินนมอยู่คู่มื้อคู่มื้อ ลูกข่อยก็ ก็แล้วแต่มึงแล้ว ข้าวต้มขนมข่อยก็ซื้อให้ลูกข่อยกิน ก็แล้วแต่มึงแล้ว เออ สิบอกไว้ให้ซะเด้อ มึงจะมาบอกใคร ถึงสิอยู่บ้านเซา กูเป็นพ่อมึงแม่มึงนี่ไปบอกพ่อบอกแม่มึงกูดีบ้า ถูกคนที่มัน เดี๋ยวเห็น เออ มันมาเว้าใส่กูก่อน เออ กูบ่ได้เว้าภาพรวม อยู่ห้องแถวกูก็บ่ได้เว้าภาพรวม สรุปแล้วมนุษย์ สรุปแล้วคนเฮามันบ่ถืกใจซุมเจ้า เพราะว่าซุมเจ้าบ่มักครอบครัวข่อย บ่ มึงเฮ็ดช่อง มึงเฮ็ดคลิป เพิ่นก็คอมเมนต์ซื่อๆ คือข่อยบ่กินกาแฟอเมซอน สูแห่งมาเฮ็ดเรื่องซื่อๆ สูแห่งมาแถ สูแห่งมาตอบโต้เพื่อบ่มีคลิป ข่อยกินแท้มื้อละแก้วสองแก้ว สูบ่มีแนวเว้า แต่นี่ข่อยก็กินนานๆ กินทีอาทิตย์หนึ่ง หรือว่า 2 อาทิตย์กินเทื่อหนึ่ง คนมาเต้น เอ้ย อีเอาแม่ เออ เอาเด้า เด้า เด้า เอาขึ้นหัว เอาเด้า เด้า เด้า ไปนั่งก็นั่งได้เด้อล่ะ เออ เขาบ่ได้ห้ามเด้อล่ะ เด้า เอาเด้า เด้า เด้า เอาเด้า เออ คุณหนูมาสู่ เด้า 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 ดึงหางปลา กินว่าซั่นซะ เก็บไว้ให้ลูกดีกว่า ลูกมันน้ำมือกินบัดนี้ คนเฮามันก็ต้องนึกเห็นลูก คนเฮามันก็ต้องนึกเห็นลูก ถ้าคนมีลูกมันก็นึกเห็นลูก ข่อยน่ะจ้ำแจ่วก็ได้ดอก เออ มันเป็นอันนั้น บ่ต้องมาเว้าใส่กูดอก เออ ถ้ากูมีกูสรรหาเอง คือเรื่องการโรงเรียนคือการขอบคุณเอฟซี บ่ได้เว้าใส่ แต่น้องคนที่พูดว่าไม่มีเงิน ไม่มีเงิน แล้วจะให้น้องไม่ไปโรงเรียน เออ แม่น เอาเป็นว่าข่อยยังมันพร้อม เอาไปเรียนมื้อใดก็ได้ จบ ไป ไม่เกินปีหน้าดอก เออ ไป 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 ข่อยยังบ่ได้พร้อม ข่อยว่าส่ำนี้เนาะ เออ ไป สิไป หนูสิหนีไปเรียน ไปไสก็ไป เรียนโรงเรียนฟรี โรงเรียนรัฐบาลก็ต้องซื้อชุด ซื้อสมุด ซื้อ อ้าว แม่น หรือรัฐบาลให้มึงบ่ แม่น ไปเรียนหนังสือรัฐบาลให้มึง แม่น ซื้ออะไรลูกกูของเรียนแต่ นั่นล่ะ มึงจองหองพองขน มึงคิดว่ามึงรวยอ่ะ อีห่า กูว่าเรื่องจริงอันนี้หั่น เออ ก็แม่นแล้ว มึงอันคนลืมตัว งัวลืมตีนอ่ะ เออ ชุดนักเรียนนะ เออ ไม่ได้ถูก บัดนี้ห้าชุด นอกจากชุดพื้นเมือง เออ ก็นั่นล่ะ ก็มึงจองหองอ่ะ มึงว่ามึงเป็นเศรษฐี มึงรวย มึงซื้อ ก็แล้วแต่มึง มึงจะมาเสือก ก็ต้องซื้อ นี่ประเทศไทย อีลาวต่างด้าว ไปเรียนล่าสุดนี่โรงเรียนอันยังก่อนนี่ โรงเรียนอันนี้ค่ะ อีหน้าลายกระตู ชุดเลย เขากระจายเงินไปเลยจ้า พวดเลยจ้า 10,000 บาทเลยจ้า เขาไป เอ้า กูอยากเสียเงินเรื่องของสู เออ จ่ายเขาไปเลย 10,000 กูบ่ต้องมาเว้า โรงเรียนบ่เสียเงินข่อยกัน เซาเว้า สูอยากเสียเรื่องของสู ไปซื้อ สูต้องได้ สูต้องไปเรียน อย่ามานั่งเว้า อย่ามานั่งโม้เหม็นขี้แข้ว มันเป็นการขออ้าง ไป หนี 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 เตะ กูจะเอาเท้าตีปากหมาตัวนี้กันนะ เออ ถูกต้อง เอาเป็นว่าข่อยยังบ่ทันได้อยากไป เออ บ่ต้องไป สิไปบ่ไปแล้ว แต่ข้อปอดสูลูกกู หนี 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 แล้วก็มาม่า ไหนบอกว่าสะอาด น้องมันนาสะอาด แล้วใส่เสื้อผ้าตั้งแต่เมื่อวานเย็นถึงตอนเช้าเลย น้ำยังไม่อาบเลย ว่าซั่น ตัวแม่สิแท้ว่าจังใดวะบัดนี้ บ่ ข่อยสิแท้ ข่อยสิแท้ว่าจังใดวะ มันจะเชื่อไม่แท้ ไม่แท้ โอ้ย เชื่อบ่เชื่อ จริงบ่จริง สูกะแท้ สรุปคือ บ่แท้ สูบ่มีคลิปหากิน สูโคตั๋วคน สูตอแหลซื่อๆ มันบ่ เออ แท้จังใดก็สูกะแท้ บ่ต้องทำท่าถาม ลายสีส้มนะ อีหน้าลายขี้ตะตู นั่นแหละ อาบบ่อาบกับลูกสู สิมาบอกว่าอาจจะแตกหน่อยอีบ้า ไง เอ้ย เว้าแบบจังใดล่ะ พี่ขอยก็บ่กินพี่น้อง เวลากินมาม่าเอาแล้ว โอ้ย แฟนพันธุ์แท้ ขอบคุณเด้อค่ะ เออ แฟนพันธุ์แท้ แต่ข่อยยังงงเลยว่า เอาลูกข่อยใส่เสื้อตัวเก่าหรือตัวใหม่ ข่อยลืม อันนี้คือพ่อเลย พอข่อยมาเห็นคลิป โอ้ แฟนพันธุ์แท้ เออ เย็นเช้ากลางวันเย็น กะเว้าแน่ล่ะ เย็นกินอัน เหมือนเวลานั่งกินปิ้งซี้นปิ้งหมูบ่เคยถามเลย เออ เอา ถ้ากินปิ้งซี้น เออ พ่อย่ำให้ขี้แข้วว่าซั่น สกปรกโสโครก เออ แม่นอยู่ดอกอันเนี้ย เวลานั่งกินปิ้งหมู เขาก็เห็นเขาเจ้าถามเลย สรุปแล้วมนุษย์ สรุปแล้วคนเฮามันบ่ถืกใจซุมเจ้า เพราะว่าซุมเจ้าบ่มักครอบครัวข่อย เออ สรุปไป มันเหมือน บ่ ซุมเจ้าบ่มักครอบครัวข่อย เพิ่นก็คอมเมนต์ซื่อๆ นั่นล่ะ บ่แม่นมักบ่มักดอก สูมาตอบ สูแทงเสียมาตอบ เพราะว่าสูบ่มีคลิป ตะกี้ข่อยกินแท้ สูบ่มีหยังสิเฮ็ด นอกจากออกมาตอแหลเถียงคน เถียงคอมเมนต์ คนมาเต้น บุญบุญ อุ้ย คุณหนู เป็นอันนั้น เลิศ